ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាធ្វើបនរាល់ថ្ងៃបានបនមែនអីអត់ទេណ៎អីសុំសល់រាល់ថ្ងៃមិនដឹងបានអានឯសងអីដែរអត់ទេណ៎អូយជឿលើប្រពុតជឿលើព្រះធម៌ជឿលើព្រះសង្ឃមិនដឹងជាប្រកាសបជាអត់ទេប្រពុតដូចជាមិនមែនប្រពុតព្រះធម៌ដូចជាមិនមែនព្រះធម៌ព្រះសង្ឃដូចជាមិនមែនជាព្រះសង្ឃគោរពយូរយូរទៅក៏ដូចជានៅតែដដែលអ្នកសង្ស័យមែនទេញោមសង្ស័យរៀថយផ្លែតខាតអីញាតញោមមិនដឹងខាតអីហ៎ខាតបនចាំការណាយើងមិនដឹងយើងមិនប្រកាសយើងមិនជាក់លាក់ហើយចេះតែប្រតិបត្តិនោះអត់ល្អទេរមែងតែងតែទទួលនៅសេចក្តីទុកចឹងទៀមទាឲ្យយើងនឹងឯងលះបង់នៅវិជ័យកឆាសេចក្តីសង្ស័យកាលណាយើងមានសង្ស័យព្រះដ៏មានវិភាកព្រះអង្គថាផ្លូវបែកជា2អីល្អក៏មិនដឹងអាក្រក់ពិតមែនក៏មិនដឹងអត់ប្រកាសអត់ច្បាស់លាស់ណាស់ញាតិញោមណាស់សូមអនុមោទនាចឹងខ្ញុំប្រកាសណាឆ្លៃរៀបរាប់ដោយសង្ខេបមានន័យប៉ុណ្ណេះទៅតាមពេលវេលាសូមព្រះមហាថានិមន្តជ្រាបសាធុសាធុសាធុអនុថែបាញ់មិញសំណួរទីប្រមាណញាតិញោមទីប្រមាណទី9ទី10ណាញោមណាទេតាំងពីសំណួរទីប្រមាណបន់នឹងមិញទី7មកណាញោមណែអត់ចាំអីចាំតែទី7ទី8ទី9ទី10ណាញោមណាតែប៉ុណ្ណឹងគឺល្អហើយទី9បាញ់មិញសួរថាសត្វហ៊ីងហើយព្រះអង្គឆ្លើយតបជាមួយនឹងព្រះកុមារកសបៈថាបកគលដែលមានសេចក្តីក្រោធដោយសត្វហ៊ីងអញ្ចឹងញោមប្រឹងខឹងអមែនទែនយ៉ាត់គេហៅហ៊ីងញោមហ្នឹងតែក្រោធប្រយ័ត្នដោយសត្វហ៊ីងញោមខំប្រឹងយំអូយំតោងប៉ុន្តែមានបានអីសោះដែលឃើញហ៊ីងយំបានអីហ៎វាបានតែវាយំហ្នឹងពេលភ្លៀងធ្លាក់ទៅយំទៅណាញោមណាយំតើអញ្ចឹងឲ្យបានហ៊ីងឲ្យមន់គេចង់លបងប្រាជ្ញាញាតិញោមដឹងមិនហ៎គេសួរថាណែបងមន់បងឯងហេតុអីបានបងឯងពេលល្ងាវដូចដឹងម៉ោងមិនឲ្យតែចិត្តភ្លឺបងឯងល្ងាវចិត្តភ្លឺបងឯងល្ងាវមន់គេថាចុះប្អូនហ៊ីងឯងមិនក៏ដឹងពេលភ្លៀងមិនឲ្យតែមេឃរៀបភ្លៀងដឹងតែយំទៅមកភ្លៀងហើយក៏គិតតែពីយំដែរហើយតែឡើយបងឯងខ្ញុំសួរបងឯងមុនបងឯងប្រាប់ខ្ញុំមុនចាំខ្ញុំប្រាប់បងឯងជាក្រោយតែឡើយចាំស្ដាប់ហេតុអីបានមន់ល្ងាវដឹងម៉ោងទៀតញោមមន់គេប្រាប់ថាបានជាបងល្ងាវដឹងតែពេលចិត្តភ្លឺមកពីវាតិចខ្យល់បក់មករំភើយរំភើយមកល្ងាវហ៎តិចឯងញោមលហើយអីមន់គេថាលហើយអីហ្នឹងហើយលហើយគុំនឹងញោមអ្នកថែមណាតែឡើយពេលខ្យល់បក់លហើយលហើយមកដឹងតែល្ងាវហ៎ហើយសួរឥឡូវបងហ៊ីងឯងម្ដងតើហេតុអីបានបងឯងចេះតែយំថាបងមន់ដឹងតើពេលដែលខ្ញុំយំគឺធ្ងន់ក្បាលហ្មងតើធ្ងន់ក្បាលគឺយំហ៎តើហើយហ៊ីងគេដឹងចំណុចខ្សោយរបស់មន់ចាំមើលមិនបាច់ចិត្តភ្លឺទេទៅផ្លុំពេលកដាត្រៀតរបស់ខ្ញុំយំហ៎មន់ពេលដែលហ៊ីងទៅដល់វាផ្លុំទៅលហើយល្ងាវដឹងកដាត្រៀតញ៉ឹងញ៉ឹងល្ងាវដឹងកដាត្រៀតដល់ពេលវាល្ងាវវាមិនទៅផ្ទះស្លាប់វាមិនបន្តបងលេមួកវាចំក្បាលហ៊ីងហ៊ីងឯនេះយំដែរធ្ងន់ក្បាលមន់ក៏ល្ងាវហ៊ីងក៏យំញាតញោមដែរទាំងពីរអ្នកហ្នឹងអត់សុទ្ធតែទាំងអស់ហ្នឹងញោមណាណាញោមណាគេថាចូលពេលតែមានហេតុយើងក៏ដូចអញ្ចឹងដែរហើយតែមានហេតុខឹងអត់មានអាណិតទេញាតញោមប៉ោងកសៃកហើយបើសិនតែពងជេរគ្នាតែពីរអ្នកជេរអត់ព្រោះឯញាតញោមបើមានអ្នកឈរទៀតអូមានតែអញណាញោមណាមានអញខ្លាំងជេរខ្លាំងអញហ្នឹងចង់អួតគេតែជេរលឺហ្នឹងចង់អួតគេតែប៉ុន្តែមានអីប៉ោងដល់ស័យកងហើយពីហ្នឹងអង្គុយទាំងហក់អូយហត់នោះហត់តែបានទេអ្នកជេរហ្នឹងបានអីខ្លះដូចហ៊ីងហ្នឹងយំមានបានអីណាញោមណាចំណុចទី10មិញថាផ្លូវបាយជា2សម្ដៅលើអ្នកមានវិជិកិច្ឆាសង្ស័យអត់ឆ្អែតសង្ស័យមិនឈប់មិនឈរនៅតែពីសង្ស័យហ្នឹងហើយលោកសម្ដៅលើ
พลอยใบจีปีเตาอ่ะก็ซ้อนก็มดังเตาก็ซ้อนก็มดังโจลไปใจก็สังวันติจ่าจ่าดูอ่ะดอนลูกตึงติจ่าจ่ากับเกย์อ่ะตึงติโยลุยอ่ะดอนตึงอันนั้นไงฮะซ้อนไซพลอยจีปีจังดับบานนี่เนี่ยโยมหูบานนี่ปนังโยมหูบานนี่โยมนะนั่นไงอะไรโจลดาขนมจุ่มได้ตรังสมโนตีดับมุ้ยนั้นตีดับปีขนมสมโนตีดับมุ้ยคือก็มาละกาสปะบานสัวปองสัวปองแต่สมโนตีดับมุ้ยสมพุทธดมรังขบงสมโนตีดับปีสันอันแตกตาสุดเทวีมหาพรหมจังสมดาวเลอไว้ตื้อเปรย์อังสมเปรย์อังนิมนต์บ่อสลายอัตนัยนี่เอาขยมเปรย์อังบานเฉลี่ยพร้อมเนื้อเปียธาสมปดดมรังบ้องนั้นตีดับปีธาสั้นอ่อนดาวแล้วเปรย์อังบ่อสลายอนุท้ายดังปีเปรย์อังบ่อสลายมันโดยเปรย์อังเทปันตายเอาปัญญาในหนังคลาตาในอย่างนั้นสมนิมนต์อะนโมเตนีบับเปิดพระมหาธาตุจำรานสาธุอัลโลกสาธุสาบระประสัยต่างไรจังตาจำน้อยตีดับมวยสมปดดมรอมขบงเปียธาดมรอมมากรรมตีเปียธาตรองเปียธาสมปดดมรอมขบงยศโยมเมียนสกัวดมรอมขบงไหมสกัวสมปดดมรอมไหมได้เพื่อจะหุยทนาวดไหมได้จะเกี่ยวทนาวดต้มหายโยมมาจับใบย่อจะไปให้กี่ย่อสบายหรือก็สมพุทธย่อมาดังไปจระให้จ่าจ่าไปดามกวาดดอกสลักธนาวจระไปดอกสลักธนาวดังไปย่อขบงในธนาวในสลักธนาวตั้งนั้นเนี่ยโยมดอกสลักธนาวดังไปย่อแพ้ในสลักธนาวย่อมาจระไปในขนมตักอ้อยเต้าจีขมเอาดังไปบ้านนกขบงในธนาวเปย์จระไปให้ย่อเต้าจ่าหนูเลือสมพุทธนุจระโจเต้านั่งจีมุ้ยนั่งจีหุยธนาวการเดินจระปล่อยย้อยดำใบเรียงมันอ้อยกลมติดในไพ่เราบอสลักนาวดูโจตะขนมจะหัวอย่างน่าโนหายหาวท้าดำร้องขบงแม่นี่ยันยมนะสมกุฎดำร้องขบงกาปีเรียงโนเราบอสหาใบมุ้ยมันอ้อยโจโนขนมติดโนขนมเราบอสได้เยอะจังบานหรือก็ยันยมนังอันเจนเนี่ยสลอโนขดามอย่าสลอคู่ขดามได้เลยเนี่ยเบื่อเรื่องนั้นแบบฉาบโยนแต่ยังไงเยอะสลอนเอาคู่ขดามตะบองไล่กี่ยอดขดามยอดตะบกแม่เนี่ยเตะกี่บกหมัดหายกี่ยอดขดามแต่บกหายยอดตะปูตกตะไอตกแกเย็ดโยมคลาสกอดยอดเอาสบายยอดมาจระดับใบยอดแต่รู้จิตในขดามเจ้าสมปุตได้กี่ยอดมาจระเนาะหาวท้าสมปุตดำรองจังนกน้องนี่ได้ปองไปเจ้าเฉมวยนางพระมหากาสปะธาสมปดดมรองขบงนั้นคือบานดาสมปดสำรับจระนกขบงมันเอาขบงนางไอ้โจตนกน้องตึกหรือก็นกน้องฉน้ำได้ยืมจังบานย่างนามิงสมปดดมรองขบงนี่ประดมเงินแบบเพี้ยปองสำได้สำดาวตอนนี้เวรณะท้อนี่เวรณะท้อปลายถัดท้อเจือเครื่องเรียงเปี้ยธาดมรองคือตรองจังสมาหนึ่งการเรียงจังนี้เวรณะท้อก็เชี่ยสมพุทธดมรองขบงหรือก็เชี่ยเครื่องเรียงนิ้วกศลต่างหลายระบาบกโกเนปะในบาดท้อนี้เวรณะท้อเมียนต่างหลายแปรมเมียนแกมฉันเตะเมียนเชี่ยปาเตะเมียนไทยหนึ่งมาเตะหนึ่งเมียนบิเจกชาเชียปาดกามฉันเตะใส่กระไดเป็นจัดนกขนมกามเมียนปังจะกามแบบก้นรูดสำเร็จกลันรัวนังเผาถ่าเปะนังเผาถ่านี่แวรณะทอเชียปาดเตะจองกลมนุ่มกลมกวนไทยน่ะมัดเตะงกงวยเจอจระโอวิเจกิชาใส่กระไดซองไซมันแจ๊จับมันแจ๊ไฮเฟอร์นี่ต้มดังถ่าเข้าเฟอร์นู่ต้มดังถ่าเต้าอย่างน่าอย่างน่านังไอทอนนังคือเจียทอเรียเรียงนกสั่งเอาแต่บกโกนะเมียนนู่ดมรองขบงคือนี่แวรณะทอสิกได้หรอได้การปิดเตียนการปิดซาเพียบเนี้ยมันปานโจ้ตะขนงสันดานในเช็ดหรอบอกบกโกนโนเต้ประหัดไอ้รุ่นนี่แวรณะทอจะครึ่งเรียเรียงแม่ไหนยันยมนะ
ทอจะเครื่องเรียแรงมันเอาไอ้กุศลกาดเมียนจังนี่แวรณะทอนี่บอกคนเนี่ยปะเดบัดทอกูน่าแต่เล็กบางเจ้ากูน่าแต่กงประเดบัดยังบ่มเป็นเนื้อเสกได้หล่อครบย่างยังเล็กบางเนื้อแก้มไอ้ชันเตะเชียปาเตะไทยน่ะมาเตะวิเชกไอ้ชาเล็กบางเจ้าเลยอ่ะเต้าคือเชี่ยเครื่องมุ้ยดำใบบางจมห่อเอาไอ้กุศลละทอต่างไรจอดสันดานไอ้ชัดระบายยังนั่นไปเจ้าได้สังขารจมน้อยตีดับมวยจมน้อยตีดับปีอันดาอันดาวที่ชมวันในอุปาเตียนจังอันดาวในขนมในนี้พออังสองดาวตัวเลือกอุปาเตียนนะขันอุปาเตียนนะขันเมียนแปรมเมียนรูปอุปาเตียนกาประกันมอมนรูปเวตนุปาเตียนกาประกันนเวตเนียสัญญุปาเตียนกาประกันนสัญญาสังขารุปาเตียนกาประกันนสังขารวิญญูปาเตียนกาประกันนวิญญาณจังอุปาเตียนอุปาเตียนนั่งปลายถากาประกันมวมนกขนงปัญจทอนกขนงปัญจขันคือรูปเวทนาสัญญาสังขารวิญญาณประกันถากันคือเชี่ยรอบบ้านคือเชี่ยรอบบ้านได้กู้โจจัดรูปอัศกรลำปีอัตนัยรอบบ้านรูปเต้เปียถารูปปองสำแดงท่าทอมเชี่ยตายแต่ใบทะเลป้นแต่แต่ได้อมในในอุปาเตียนขันเมื่อประกันมวมหายรูปรอบบ้านเวทนาก็เวทนาระบาอังสัญญาก็สัญญาระบาอังสังขารก็สังขารระบาอังวิญญาณก็เชื่อวิญญาณระบาอังเชื่อวิญญาณเตียงตัดมันกัดมันระลดวิญญาณกัดดังใช่ไหมคือรัตแต่ดังระหดแม่เนี่ยยันยมนะจังเอาแต่เมียนอปาเตียนขันโลกเปรียบเทียบโดยเฉียนดังจังอันดาวประกอบแต่ได้อังพรำเมียนกบาลมุ้ยเมียนจึงบุญสันดาก็ยันยมจังอันดาวประกอบแต่ได้อังพรำเมียนกบาลมุ้ยเมียนจึงบุญไอ้ชมูธาอุปาเตียนนั่งประกอบโดยองปรามโดยเครียดจังได้คือมีนรูปมีนเวทเนียมีนสัญญามีนสังขารมีนวิญญาณจังจังชมูธในอันดักในขนมตีนี้พระองค์สั่งดาวยกนู่นอ่ะกุศลทว่าคืออุปาเตียนขันได้ประกันมวมในขนมรูปเวทเนียสัญญาสังขารวิญญาณนั่งจะได้ตีประมาณยันยมอ่ะดับตีกันยึดจำสบายหาทานจังขยมประกาศนายโจรวงสมได้เบาสายปนัยเลิศฟ้าอย่างนั้นสมกรมจ่าประมาณไทยปองช่วยปกปิดมันทันตามกาโก้สมในมณฑีสาธุสาธุสาธุกันลูกไทยกันลูกไทยบันเตเจขนมอันตันในในสมโนคอมสนาติดอกมุ้ยนันติดอกปีมาเลยโลกทัศน์สนาเหยียดยมอัตติเตต่อสายเตียนนายเหยียดยมนะแล้วปะทอสมัยขนมบิลีกันนี้จมในตีดอกมวยนั้นคือจอมไปเชื่อมปีสมปนดมรองขบองนั้นเหยียดยมโยนเลยโยนคลอบช่องกาแฟช่องกาแฟแก่คลอบไหมคลอบไหมนะช่องกาแฟแก่แม่นากาแฟได้จ่ายให้ลีมือตึกมองอ่ะกาแฟแก่นั้นเวทีจ่ายตึกกระดาษแบบแม่นาสำหรับตรองกาแฟแม่เนี่ยสวาเลยนะครับสวาสนองใจขี้เนี่ยแต่นุ๊กไทยยืดเท้าตัวเรื่องไงน้องยืดกับเสื้อแม่ท้องเสื้อดังไหนนะโยมเนี่ยแต่ยังช่องกาแฟมีน่ะตรองนั่งดำใบกับไอ้ไอกับไอ้ดอยแก่นะโยมเนี่ยนั่งไงกับไอ้ดอยแก่โยมทลอปูยกตีโดงเนี่ยทลอปูได้ตีโดงเนี่ยนั่งโยเลียอะไรเนี่ยโยมเนี่ยยังน่ะมิงสมปดดมรองขบงนั่งไอ้โดยเฉียดเครื่องได้ชะลอโยกระบบหน้าได้เฉียดตัดเรียงเนื้อระบบแก่มันน้อยแถลโฉนนี่แหละนะทอเฉียดเครื่องเรียแรงเนื้ออมเปื้ออ่ะโกซาลนั่งอมเปื้อโกซาลบ่ายเย่คล้ายแต่อมเปื้อโกซาลมันน้อยโฉนแบบเอาสลังตายอ่ะโกซาสดนั่งหาตานี่แหละนะสควอลนี่ไวเตะสควอลนี่ไวเตะอันนั้นคือใบดำใบไอ้นิวใบเชียงเตะบังเอาจินเชียงนะโยมนะนิวเชียงเตะให้ดังนิวรณะพอรีแรงกับออยเคยกุศลโดยขณีเนี่ยโยมแม่ในชั้นนั้นในอัชบาเชียงบันยลละเนี่ยโยมนั่งอ่ะนิวใบเชียงเตะกับออยเคยเปล่านิวรณะพอเมียนการมาชันเตะเชียบปาเตะไทยน่ะมันท่าอดทันจักก็คอยจักวิเจกิชานะรีแรงมันออยเคยนกกุศลทอเนี่ยโยมแม่โยมเอ๋ยปามาเตนเนี่ยเนี่ยสร้างวัดเซ่ก่อนเตยริเรกตกเฉียมนเรียบจอมชีวิตอ้อยพอดเตียนบอนเชียดาวตนรวยจะถอดเท้าก่อนเอือมันเตยรู้ดอยประมาณรูปคำส่งบ้านก็มาจันเบ้าตอนนะฮะขนมจัดบังการตกสาวก่อนเชียยิมกราบสำลังถอดปิดบ่าก่อนมันกราบปิดเชียหลงบ้านปัญหาอัศร์ชะละครชีวิต
กัมปรีตีปังขนมพกงงดโมหะรวมระดับปัจเจียบงเบงได้ยืงดังกัมปีนิเวระนะไปจวบมันจังจวบตรงอ้อจังอ่ะไปเชียตังไอ้นั่งดอยซาที่เรียกมาเคยขนมเฉลยตีดอกปีคืออันได้สัตว์อันได้เปรียบไปโดยเฉกาประกันมอมในอกปลาเตียนน่ะขันขนมอกปลาเตียนนั่นคือกาประกันจวบเนื้อรูปเวทนี้สัญญาสังขารนั่งบิงเงียนนั่นยังไงแต่ดูไปตอนนี้สัญญาสังขารวิญญาณคือโดยจิตสัตว์อันใดอันมุ่ยเชิงบุญเนี่ยเนาะขบาลเปรียบไปโดยจิตวิญญาณรู้ไปตอนนี้สัญญาสังขารขบาลดังกระดาวดังตะเจดังเบียนตกดังเบียนอสันจองเบียนลับลับจองเบียนเลี้ยนเลี้ยนขบาลได้แม่เนี่ยเนาะวิญญาณดังโดยขณีดังกระดาวดังตะเจดังกระกรอกดังหล่อดังซอดังมาโดยวิญญาณไอเชิงแต่งบุญเนี่ยดาวตะมกเนี่ยเนาะเรียบไปโดยจิตชื่ออันดาสมอนโมตนีบานให้จับไปใส่จำปะโตนึกใบเตี้ยจับไปนึกใบให้ผมวัดกุมารกาสปะนั่งเป็นได้สับจับในคอแตงดอกพรำนี่ฟองบานสมไรประหารหอนนั่นเนี่ยเดี๋ยวสับทอจับปีประตัวบานสมไรทอยืมจับปีโลกบานเราตัวบานจบจากไงนั่นยงเนาะจบจากไงอัดจบชื่ออัดอ่ะเด้จังก็อ่ะอ่ะตะบานนึกปัญญาวิ่งสมะนโมเตนีการสมใดมาทอประวัติบอกเรียกกฎมาตรการสปะในข้อปัสนาเตียงดอกพรำอะไรได้จะเลยตีดอกปีสมแสดงปัญญาเราก็พอความสกปัญญาการสมใดมาทอผมสมร่มสมปุตบริษัทต่างอเมตตาเพย์โต้ได้สิกได้อ่านครัวสมประเกณฑ์บนประเกณฑ์กุศลประกอบจากจุนเนียนยมต่างอเมตตาสมบัติสมไรนึกสมบัติจวนครัวได้ในประเด็นปีอ่ะนึกอาสวะทอกรุบกรุบังกรุบกรุบขณีสมะนโมเตนีอะนโมเตนีบนอะนโมเตนีแม่พลอะนโมเตนีอะยังสังกเป็นสมัตินะทอเทศนาสันมาถ่ายจับตรำคอตีดับปีรบบกโกมาตะกาสปะบานสูปองปนัยสันสมอะนโมเตนีสมปตบริษัทต่างอ๋อตั้งจัดจิตธรรมสดับประทอเทศนาเชี่ยบรรทอเตียดสมอะนโมเตนีสมอะนโมเตนีเนโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะเนโมตัสสะภิกขะเวตาอะระหะตาสัมมาสัมพุทธัสสะเนมัทโธรัตนตยัสสะขญมพระกรุณาเมจสมเลิกกำบังกองเอ็นเจลีกรุปนมัสการจุมพูประชุมใบในพระไตรรัตน์คือพุทธรัตนะมวยธรรมรัตนะมวยสังขรัตนะมวยดาวิสิกไรกุรุปชราทลาดับปุ่งปูโรกีเจวันตรายาจะอุปนาเจอุปตวีพุทธิเทอนุพิเวเนตดาวิอนุพิเวในเกริยาตังบ่อนนมัสการเมนพระพุทธรัตนะเจดามปนนิกระทรวงการปีบัญชีบังนอปตรุปอปวันตรายตั้งลายตั้งปวงในการมีนขนมสันดานตักปฏิปคุณจักกรุปรองตักจัดอรบาโลกปตบริสัทเนียนโยมปรสัยตั้งอ้อจึงไรนอปตรุปตั้งลายตั้งปวงโดสมบาวีเจเจนชงไงจับตังปิเปนในตอเรียงเตวอิตาปรังเมยังธรรมเทศนังเตเสสะเมตติเตยมปีกาประรุปทวบอดนมัสการดาสังขัยแบบคลัยมกปนเนดำราวดาลรุขยมเปรกะรณาธรรมเพียบจังปีประองนังอรัตนีนุเปรทอเทศนาดำใบสมใดประเกณฑ์ใจจุนจุมปูประกันจักรุประองเหยียดโยมปตบริสัทประสัยตังอดำใบหนังสดำโยกพลานิสังตามนิสัยเจริญทลายเรียงเรียงคลุนวิริยเดตรัยนี่เกิดเจริญตรัยยกไงประหัวดับบุญรอยคายกระดักฉน้ำทอไตรสักปุรสักกระไรปีปอนปรำรอยหาสปรำเต้านันไงตีมาภัยบุญคายวิชิกาฉน้ำปีปอนดับมวยกรรมวิธีบอนนี้บานประพฤติเต้านันเกียร์แทนระบบอบาสเตสอยถัดเนินหนังพุ่มสวายปอนคมเจ้าสระบกองเมียแขกกมปงจามเนี่ยประดังบอนเมียนอบาสะเตสอยเตาเจสวาไม้ลูกใส่เตสุพันพร้อมตั้งบดลูกเตสมนางหนึ่งเพริยีพร้อมตั้งบดโ
ลูกเตชชนเลงนังลูกใส่จับสัมพีพร้อมตังบดลูกใส่เตชเชงกันนังลูกฮาวกึมเลียนพร้อมตังบดลูกใส่เตชเชงเฮงพร้อมตังบดลูกใส่เตชเชงห้องนังลูกเงียบร้องพร้อมตังบดใส่เตชเชงกวางนังลูกนูสุวรรณพร้อมตังบดลูกใส่เตชเชงห้องนังลูกอ้อยอ้วนพร้อมดังบดลูกใส่เตชเชงกิมนังลูกเล่นบนลมพร้อมดังบดลูกใส่เตชเชงกึ่งนังลูกปรุงกองพร้อมดังบดเนี่ยเตชเชงหึงนะอัดเมียนสวามัยอัดบดได้นังนังภูมิสวายป้อนข่มเจ้าสระกองมีไข่กบปงแจมด้านในทำไม่เนี่ยชั่วโมงนังจราจรเมียนพองพองเมียนพังพองเมียนเฮือพองไพรใจไพรชั่วโมงไหมใจไพรเมื่อสู่เนี่ยได้ชั่วโมงใจไพรชั่วโมงทำไมชวนกะกระด้าทำไมใจไพรกะกระด้าทำไมดังไพรทำไมบทธีกับโลกใจไพรได้บทธีแต่เราสู่ยังเรียนเรียนครูเนี่ยได้ชั่วโมงไพรทำไมชั่วโมงหนึ่งบำนักมาจีดจำนายอ๋อหกสับเจ็ดสับชั่นนำเก๋ได้ชั่วโมงมวยเอาดังอัตตนัยเก๋มั้งบ้านในทำไหมลูกปุกเนี่ยได้เอาใช่ลูกตาบาสอยตาบาสอยสอยใช่สัตย์ติตะโกสัตย์ติตะโกแบบปากไก่ติเลยตะโกติแล้วนี่ทำไมบานดอกกาดำใบสมใดท่อจะดำบอลกรุกรุกนั่งเมียนเสร็จทีเชียร์ทลายบานประดามเทวปิธีบอลควบใบชั่นนำหมดตัวก็ซาจูนอบาสิกาเซิงแรงแต่บานตัดตัวมาดันเพียบต่อการโลกของมกออกกาวิลีใบชั่นนำนั่งชั่นนำนี่กงจาวปรอสไรตะโกเตกรุกรุกเมียนเสร็จทีเชียร์ทลายก็บานในมณฑลทมาเตโดยคณีนงเวลีกันนี่เต็มเกรียปีชมวยอนุทัยพอเตะปันในเตาพันบททีแล้วนี้ดำใบสมใดทอเตสนาเกรียปีใจจูนปดบริษัทขนมพิธีบอลคูบระบาดลูกใหญ่ออกบาสิกาแรงเดบันสลับออกใบชั่นนำกรงครัวซาโกนเจ้ากรุบรุบถือบอลตื่นเอาประยาวแต่มวยคือจังบานบอลถือบอลนั่งจังบานบอลเนี่ยจองบานบอนประยาวมีนแต่มวยนังกุดจองบานบอนตีมวยคือจูนไอโลกมาได้เด็กบ้านตัวตัวมาระดับเพียบต่อการโลกขังมกขนมบอนเตะขนาดนกปะเตี้ยนตื่นไอกอดประยาวตีปีจองบานบอนสำรับครูนไอจองบานครูนไอเนี่ยจองนั่งไอจองบานโดยเลียงกับบ้านทำไมเห็นลูกไทยบังบังนั่งจองบานกรุบกรุบนะโยมนะแต่โลกโน้นยัยเปียสาวดังปลื้มสบองนั่งให้จองบานบอลกรุบกรุบปลัวสมัยเปรี้ยก็เมียนบาสิกาบาสอกเลียงกับบาสก็ซองจังได้เนี่ยโยมประเทศอินเดียสมัยโน้บัดปทอบอกกี้กิจวัยกรมลูกซองให้มนต์ดังแรงเลยเตะกิจเธอแจเนี่ยโยมจำสระนะเกิดไฟกลมโลกเกิดไฟกลมดวงเยอะไงปัญญากลมเฟื่องตามเกิดเกิดไฟกลมใบบาดกระทบบาดดีไฟกลมโลกซองไงเกิดเอาประสัยสักสควอลประสัยสักสควอลขบาลเลยจังประสัยสักแปลค่ะขบาลเลยเอาประสัยสักเตี๊ยบบาดโลกเต๋อให้ยกปอบมอดนั่งยกตัวถึงจุ่มเมจึงโลกเนี่ยเนาะนั่งดีนะเนี่ยเนาะจุ่มเรียมปะบาดโลกนั่งทวายกลมโลกคืนจุ่มปันสับขมายกลมจุ่มเนี่ยโยมเอาจุ่มเต้จึงอังคลาเซกิจกลางจุ่มบานเต้เนี่ยโยมนะปันตายเยินเถินนั่งดำใบกระดกดอยสิกระได้เชียร์แผลเป็นชัดขนงกากระดกระดับบาดดำใบบานบ้อนบานกับสั่งไงนี่มาสมได้ทอบันต่อปีมาสั่งมิงนะเนี่ยโยมดังเต้ต่อทอไอ้แล้วนั่งเมียนพี่ต่อเนี่ยโยทอจะดันไปต่อเตะพี่แล้วนี้คือสมได้ทอบันต่อปีมาสั่งบานเตยสมได้คางภูมิสามกีคมเปรตต่ำบ้องสระมกุมปูล
สมได้ยมปีข้อประสนาเตียงดอกปรามข้อดอกบ้านสุทีวีมหาพรุ่งบานซัวกบมาดกาสปะดอกปรามข้อนั้นสมได้ปีเกรมาเกรดอกบงนั้นสมได้นกแหงภูมิบัดสันตรีคมกบปงกบเปิลสระปีเรียงแขกเปรย์แวงตัดจ็อกสมได้ครั้งภูมิแซมเมกี้คมเปรย์กบองสระมกบปูนสมได้ดอลตรำข้อประสนาตรำตีดอกปีดอกรามข้อเนี่ยเนาะแล้วนั่นสับใบติดมาไปจับนกแหงภูมิสไบป่วนคมเจ้าสระกองมีจังไงนั่งไปจับนะเนี่ยเนาะไปจับปีข้อประสนาดอกรามข้อจังโยมจำสนับตาสุทธิวิทย์มหาพรหมนั่งเมียนสมดายขนมกุมปีมาชมแม่นิกายมูลละปันนาสกะเนี่ยเนาะขนมอัฐกถาก็เมียนสมดายขนมแม่โนรัฐโปรนัยได้โลกเนี่ยปลายโดสเซมอกให้ขนมแปรไตรใบดอกนั่นคือมาชมแบบนี้ไก่มูลเละปานาสกัดแต่เมียนสมได้ยมปีสุทีวิมหาพรหมทำไมสมได้ประวัติบอมหาสาวเวตียงแปดสับปะองดอลกมาดกาสปะนั่นคือภาษาเวะขนมเลยเรียนตีดอกปีจังกรุปแปดสับปะยมไม่จำสดับตามบทสุดเด้อกรุปแปดสับปะองนั่นประวัติสมัยเปรียมหาสาวเวบันไดตาสาวเวดเมียนเปรกุนดอกปงปุ๊ขนองเปรพุทธศาสนายังสับทอปองลือใต้ประวัติปองยังเหมือนดังตาสาวเวปองนั่งบานบนอย่างนาคลาให้เมียนกุนสมบัติหนึ่งยังนับไปย้อยย้อยเปรศาสนาอย่างนาคลายังอัดใส่บานสับเตเนี่ยโยมโยมสับประวัติระบบเปรสาวเวไปสับปองนั่นเนี่ยโยมแต่เรานั่งดอตีดอกปีจำสับเวิร์ชุบานสับอจำสดับวัตถุตั้งลือประวัติดับปีนั้นต้องอ้อไปซับมหาสาวะให้เมียนดำในดำในเมียนครุไปซับองสมัยเปรียเปรียเทเรครุปองพิเข้าสามมันเอโลกในมณฑลแน่แต่ตีช่างไงก็ได้แต่ตีเจ็ดก็ได้ลือท่ามหาสาวะไปซับองนั้นเราตื่นแน่อัดเฮียนสังดาปใส่สักแต่ตื่นเซิงกราวันปีเปรียมหาสาวะไปซับองนั่นไงจะเห็นสังสันโดษสันโดษของบ้านดักเปรียมหาสาวะแปดสับอองนั่นเองบทาลือมหาสาวะนอตื้อขังเล็กสังดักประใสสักเตอร์ตื้อขังเล็กลือมหาสาวะฝังกงนอตื้อขังกัดสังดักประใสสักเตอร์ตื้อขังกัดคือกระดกโลกเนี่ยได้ชมร้านดอยคนเมียนมหาสาวะแปดสับอองยืงสลบขมายยืงเมียนตุ่มล็อตมวยถ้าสมร้านบะดักประใสสักเตอร์ตื้อขังเล็กขบ่าดมในขบ่าวเนี่ยโยมได้ได้สลบโยมได้ลืมจังไงเข้มซื่อสำรานดักภาษาสัตว์ตัวเล็กเองแม่เนี่ยโยมแม่เนี่ยนั่งไงแต่งสลบโยมแต่งสลบอัตมาแต่งสลบอนุทัยแต่งปวดบ่อเดือดสัตว์เดือดชราดมซื่อสำรานดักภาษาสัตว์ตัวตื้อขังเล็กท้าดมในขบ่าวได้ตามขบ่าวฉับงอปโดยขบ่าวเนี่ยโยมปั้นเนี่ยเนี่ยสำรานดักตัวใส่สักตัวตื้อขังกันตัวจึงตัวทบงสลับตัวย่อยแม่เนี่ยเนี่ยสลับรอไงนั่งเป็นตาสลับได้ตัวใส่สักตัวตื้อขังหลักได้เงียบยมนะให้ได้บานเกมเอาได้ตัวตื้อขังหลักชงอเล่เงียบยมชงอเล่ชงอติดจะชงอขลังชงอปันดังจำมาฉลาดยังชงอติดไอ้ขลังต้องอ้อขณีอะไรบ้านต้องอ้อขณีติดสดับนะเงียบยมเกิดดาวโยธาตื้อขางเล็กนั้นคือจิตตื้อไงเล็กต่อเล็กแม่ได้เห็นยังสำรานต่อโรซีเมียนเล็กละหดจังเตอร์เก็บซื้อสำรานต่อนั้นไงคือเมียนคลาเกธาเตะใบมกต่อการไงเรียละหดโรซีดังต่อเมียนนะดังต่อเมียนนะให้เนี่ยใบมกเตะต่อเล็กนั้นดังต่อกรอกรอละหดเมียนเมียนเลยปั้นเนี่ยคลาดักมกต่อการได้เราดักกรอดังต่อเมียนไอ้เนี่ยคลาดเตี้ยสมรานแต่ประไซสะเติมแต่การปั้นได้ด้วยอัดเมียนออกกรออันนั้นจมเนื้อได้นะเนี่ยโยมจองดักตัวหน้ากับลุ่ได้ทำไมนี่อัดเมียนปะไก่นี่บัดท่านละงวยดอลกับปูไล่ดักตัวเล็กกับตัวลุ่ได้อันนั้นยืนปะกันตามดังให้เปรอะมาซาเวะแปดสับอังโลกนาตีน้าคือเปรอะเถระโลกทวายกรมปิโคซามันเอกรุปนมาสแกนให้เมียนดำในเนี่ยโยมดำไนดอยเปรอะสัมมาสัมพุทธเจเนตังตังดำไนได้ตังตังขนมสมัยนู้อดดอกบานเน
ở đôi dương ấy nè dương tay tăng sạch trắm ai làm đọc cài mùi tay tăng cài mũi ai làm đọc cài tỉ tay tăng nụ rạch lê kha thì ca nỉ dụ cả than rứa con nỉ dụ control rứa con nỉ dụ pran bát rứa con bệt thiên ca để gia lai rứa rạch mình tray nụ rạch mình tray tay sạch rạch mình tray đang dừng ai phát đồ bàn tay sầm ai bệt hạt phát đồ bàn này tay tăng xa vẹn mùi na cứ chăm giúp đồng này nâng mùi chỉ vật đạp toa đấy nhẹ nhàng đồng này ắt đỏ ấy nhẹ nhàng đồng này lúc nơi chuột chẳng ai chuột rồi hốt toàn lúc bệ nập tiền khi nông xa vẹn ti đập pi nâng cứ bệ cổ má là ca sập bạc đồng này lúc ê tạ thật kia này kháng sầm đây thô đo vì chặt đồng này lúc cũng chẳng ấy nhẹ nhàng nhưng ngay đồng này ba bệ cổ má là ca sập bạc cứ sầm đây thô đo vì chặt và cái sầm đây thô và cái prajna vô ha đọc sai nơi prasna ắt toàn miền đọc sai chỉ môi nâng bệ ba pa ya sẽ đi chạy nhẹ miền sầm đai khăn ông pa ya sẽ đi chạy nhẹ sốt đại cổ ma đa ca sập phạt đọc sai chẳng khăn ông bồ tát ba lô cứ lô ca chia bớt ở độ ba niên còn lệ tia đi cả bệ cổ ma đa ca sập phạt nâng chia bớt ở độ ba niên còn lệ tia đi cả tại niên còn lệ tia đi cả nâng cứ chia phi khẩu này niên bốn bốn hai miền bọt nhẹ nhở tam bát tân niên miền tây phu tăng ta bị niên toàn châu sang bậc nô mà lên tại miền việt cho cả miền tây phu nắng châu sang bậc nô tất phu trẻ thông tới chẳng miền bọt nơi phê chỉ sang nừng thôi ơi thì khẩu tây bậc toàn nâng crom thì khẩu này sầm ai nô miền ca khăn sầm ba nừng niên bận đánh niên tranh niên tha nhom sang bậc nô nấy mình men ở tư chủng phu tây bậc toàn đấy cứ ở tư chủng phu bệ sầm ma sầm phật chun khyom mà cha từ lúc bệ đầu miên vật thiện chụp vào ông tướng có lục dây vì sa kha đang chặt chay mơ đầy mơ trường mơ sạch mơ các bạn phụ ấy tức đăng thành niên đăng miên tây tăng tài niên mình toán sang vật nốt chia phi khổ này mà lên tiếp ăn để nhạt không ông sầm nặng vào ông nâng niên có và sốt bột rồi bỏ niên nấu nâng hết chia thì khổ này sẵn sốt ban bột môi nâng cứ bệ cổ ma đã cả sập bạn đang nhẹ nhõm bề hà đã hoàn nẹt miền bón đấy nhận nhau mẹ nẹt bón này dưỡng kha còn để bật và sốt mà miền sông ba chọc luôn sốt nẹt miền bón an toàn đăng thầm miền bón đại lư gần dây ấy ai đã bật nè và sốt mà chọc sông ba nồng luôn nồng ô sệt đã ra chập chìt tạm bào chân nó đã ra chập chìt chập giấy màu sông ba nẹt chọc nồng phục bầy nè nhận nhau ăn miền chập chìt này bề hà đã hoàn lộc mà chập cẩm nát nồng tây đó ba nhôm sợi cứ niên còn lệ tia thì ca thì khổ này pe và sâu hai miền chặt nực khơi sợi lạnh bật nhôm thầm na và sâu bật sợi lạnh bật đấy nhận nhau sợi lạnh thông mệt tịnh thông kháng à miền tây chứ ba mình u pro mà sợi đằng đài thế chặt bỏ mình u pro mình đài po po đội khnề nhận nhau tại chết mà nó sấy cà na và sốt bớt đẹp bớt po đợt tây luôn ai cất mao sờ lạnh miên ở vây sờ lạnh chiều bớt đẹp po con ông tây luôn ai nhỉ mẹ nó nhôm sấy giới mẹ ớt miên ấy sờ lạnh bớt chiều bớt đẹp po con ông tây luôn ai hay và sốt mọc sờ lạnh mẹ tèn niêng bị khổ này con lẹ tia để cá pe để niêng và sốt bớt sờ lạnh bớt na nhôm tại luôn ai chia bẹ sằng con ông bẹ bút sạch nè ba ở lại ta sẽ lại bớt ở ban của đốt ra là bạn thế từ ban bè ban bạn xem là tị cao sao nấng do cô nấng do từng chậm từng do cô ma đã ca sập bạn nấng đấy do từng chậm do từ chỉnh chậm sẽ lại đốt bớt bằng cá hao từ đi cô ma cái hao ta cô ma đi cô ma chẳng miên cương ông bộc phô bo để phô cương prau prau đốt bớt rồi bớt vừa đi chia mẹ tiền chẳng lúc đó bây vật tình yêu ca ở dụ ban trầm pi chín năm tờ lên chỉ môi nâng côn sạch nâng chuột khnề vay khnề vay khnề côn sạch nâng cái điều à côn ăn mai ăn ư nè mấy mấy lên chỉ môi khnề cái điều khnề chẳng nghe nhau tha ơi cột ma là ca sập bạn nâng bè ban bờ sen là ti co sát lục đại chỉ môi áo thái ca sập bạn hãy chia bớt ở độ ba bị chia vô mọi trăm chẳng cái hao đã cột ma chẳng cái hao chóp thái cột ma là ca sập bạn ta lên một cái bay cái đĩa cái chế tại cô đặt mày ừ tôi chặt luôn ấy rồi mà xua bảy đà cứ bèm hạt sạn
ta miệt đa bọc nhom bọc ông mùi nè bày đa bọc nhom bọc ông mùi nè bệnh hạc xa thật bày đa năng anh cứ chia bày đa được bọc bọt nông cho hãy nà tớ chia miệt đa được bọc bọt bệnh hạc xa chẳng ơn ta nọ mệt đó nhìn đông xoan mệt đó nè ngài nọ nè nóng ạ miệt đa được bọc bọt nọ mơ tớ thật này đi nhom bà cha năng chia bọt chia miệt đa được bọc bởi đi của mẹ nè đi cơ tha cho mệt đó chả đáng nhận nhầm nhí thầm mà đa miệt đa miên tẻ mối hạt ấy mau chúng ôn chả đáng khen mà lại ọt chưa tớ bà phê mạc sát bạp tam tần nào tớ đăng khuôn anh trông miệt đa nâng nâng tìa ràm vọt cổng sát đòi ca cạc mọc miền vờ chung không vì vọt ở xong xa cổng sát được chứ nét sống phê mạc sát chênh sang bộ phân nuốt tìa ngài dục phạm bí chân nằm ban phạm bí chân nằm á nhẹ nhớ chênh cho sang phân nuốt nâng bố sắc xa riêng sốt rồi hốt đo bẩm pinh ô bà xam bà tìa sập cực nè ngay đây bẩm pinh ô bà xam bà tìa hái chỗ tờ xam bà nạ thôn nó khăn ông bà rây ăn thẻ vọn rương năng miên sống đầy hai hai nhiệt nhôm còn thà chùi bà chạy nhiệt nhôm bà chọc xa sạch rương năng tích sẽ nọc đầm bây ở nhiệt nhôm đăng phi sầm đua bót sợ thiê viêm hà prông để tù sùa sợ thiê viêm hà prông năng mở xuống bà cổ ma đà ca sở bạc sang phân hoa giá nhiệt nhôm đấy chôn một sang phân hoa hãy dược thò năng dược tử điên bà nạp bát khăn ông bây ăn thẻ vọn dô mở điên bà nạp bát khăn ông bây ăn thẻ vọn miên prông ปรมโมทัสโสเทวีมหาปรมตรีจิมัดแผ่แจ้งสกอลมัดแผ่แจ้งปฏิหารยมตลอดจูบคณีตั้งปีนาเรียนถนัดตีมวยมัดไตหรือถนัดตีใบตีบุญตลอดไปยังจับปาริญญาบานเรียนจับสอบครบหายเมียนปปนเมียนปะได้สับแต่จูบคณีนับไปไปสู่ชั่วโมงเต้าชั่วโมงก่อนี่นับภูมิไหมนับภูมินี้พอไปเรียนจำบุญคณีถนัดตีใบนักเคยโอ้ยมัดจ่ายซ้อไว้อ่ะสกอซ้อนั่นแกท่ามัดจ่ายนั่นเนี่ยยอมเนี่ยแต่สุดที่วิหารพรมนั่งมัดจ่ายหรอกบ้ากบมาดักการสปะตั้งปีจีดมนเนี่ยยอมเนี่ยมัดจ่ายจีดมนจีดกาได้ผุดปุ๊บประเดี๋ยวการสปะสุดที่วิหารพรมนั่งให้นั่งกบมาดักการสปะนั่งบานสร้างพนุบูจำบุญคณีให้บ่มเป็นท้อบานสำราญอันนาคีต้องบานสลับปีจีดขนมประสาสนาบประมาการสปะบ้านตกการน้องทานปรุมไอ้กบมาตกการสปะอ่ะยุปีประสบปีโคสังนุ่งเต๋อการน้องบ้านตกการตีปะได้อ่ะยุอ่ะบนวิตีปะได้บ้านมาจับกับนัดขนมตีเนียงก่อนละตีริกานั่งแต่เนียงบูเชพีโคในนั่งโยและเนี่ยยมดังเรื่องดังเดิมให้ได้ละเปสังพรุ่งให้เนี่ยปรุมจำจีดสุธีเวียนั่งจังช่วยมัดแผลไอ้มัดแผลฉับสมไรท้อเนี่ยยมตึกดับปัสนาดับรามคอปัสนาแต่งลายดับรามคอนังสัวแทเวียได้จอมดอลเปรย์นังเพลิงพลื้อโดยเปย์ไงเนี่ยยมไฟงกรมเปรย์เทเรคือเปรย์กบมาดักกาสปะนังดอยศิษย์ใดกรุบหายเลิกเนื้อปัสนาเตียงดับรามคอสัวบับเปิดลมมาจัดดอยจุ่มรันปัสนาเตียงดับรามคอนี่ขยมมาจัดบานสัวผีเข่าซังเนี่ยปลายเตียงมนุษย์ติดปามีพรมกรุบรุบขมิ้นน่ะนะมันเนี่ยดอกสไลด์รวยเต้ลงมาจ้ะปลอดสั้นบ่ลงมาจ้ะดอกสไลด์เหมือนรวยส้มบ่ลงมาจ้ะจำตุ๊กขนมจัดเอาจวบเตียงดอกแรมคอหายยกเรื่องนี้ตัวตู้สู้เปรอะสมาสามปุ๊ดนึ่งหนึ่งวัดเปรอะเจตปุ่นนุ่งเปรอะอังปัจเจดอกสไลด์รวยเตียงมนุกเตปดามีพรมวีเปรอะดอกมีนประเพียจังขมิ้นน่ะนะดอกสไลด์รวยหลังสับตัวเนี่ยเนี่ยเนาะสัวขอตีมวยแต่เมียนต่ำโบกมวยให้เมียนต่ำโบกมวยนักบานเบาสายให้กาปีเครียมุนมุนนะเนี่ยเนาะคือสำดาวเลือดรูปเรียงไก่ขอตีปีคือหอยใส่เปรยุกให้ก็กุมารกาสปะนักบานต่อสายให้สัวปองปองบานสำดายปราบให้คือกาเกิดสมบกสมัยเปรยุกขอตีใบนักแช่เปรยไงขอตีบุญนักคือเปรียมขอตีแปมสกเมทแท้ขอตีประมวยสัตรายข้อที่ประมปีจิกข้อที่ประมใบอันเตะทวีกังข้อที่ประมบุญสัตหิงข้อที่ดับเพลิงใบเฉียบปีข้อที่ดับมวยสมปุตดมรองขบงข้อที่ดับปีสัตอันได้เนี่ยดับปีสมได้ยังไงนะเนี่ยเดี๋ยวจังสุดดับสัตทำไมอ่ะจังตีจังแข็งโอ้ยมาสุดดับสัตทำไมใบแกรติเนี่ยเดี๋ยวจะเอานะจังปะโต้โยมนะตีดับใบคือกำบัดหนึ่งชิ่งตีดับบุญดมสัก
ตีดับแป๊มนี่แกะหรือก่อนนี่เนี่ยยอมนะจังนักใบเฉลยนี่เป็ดได้ขนาดนู้นเปรอะโกมาดักกาสปะบานสตับอมปีปรุมให้สตับให้จำจะยอมสตับให้จำไหมยอมยอมแต่ลบตีนั่งจำป่ะนั่นยอมนะเรื่องไอ้ได้ยอมจะให้จำเชียงขมิ้นต่ออยู่จังแม่นทาจังอดจังเมจังจังแต่จังปลายเนี้ยจกสาวติดขนมวิเชียสักกินใจแฉเนี่ยยมมันโน่ดันเมียนอายุปากไก่ให้ฉับจังบ่มพดจับปีวัยดับรามชนะเมาฉับจังไหมเนี่ยยมตอนหลับเปลวัยตรำอายุสามสับแต่นั้นวัยนั้นก้มปงแต่คลั่งปีดอกแพรมดอกมาเพย์แพรมดอกมาเพย์ใบเพย์บัวสามซับปองคลังอ่ะตอนละเปย์สามมวยสามปีสามใบสามบัวสามแพรมปลายงานเราหนึ่งอ่ะตัวเลือกก่อนเต๋อตัวกรองก่อนเต๋อดังนี้เนี่ยเนาะตอนละเปย์สามปมมวยสามเปย์สามใบสามบัวจบประดาประดาเนี่ยเนาะเราเสียเฉลียวเฉลียวเตะตะโกนพนมไหมนะเนี่ยเนาะพลิกประดาประดานั่งจับปีสามแพรมมาเนี่ยเนาะนะดอกสามปมมวยพลิกมาดองติดสามเปิลมาดองติดสามปมใบเราหดจอมาวิ่งเนี่ยเนาะไงได้ตรองอ่ะเราเฉลียวดังนั้นเนี่ยเนาะจังดอกเจ็ดสับนั่งจานไอ้ยับแมนเตนในนายโยมเนาะนายโยมยัยเนาะสามสับยับแมนเตนในจังขนมคอประสนาดอกแพรมคอกดมาดอกกาสปะสับจำเฮ้ยวิลเลียปรึกแรงเจนยอมปีเปรย์อันเถาวันนั่งมาวิ่งเจนมาวิ่งเนี่ยนะเนี่ยยอมในมณฑลเจนไปเนี่ยเจนมาสำดาววัดเจตปุ้นโจตขนมวันวิเลียง่ายเลิกสำนัวแต่สดที่เวียมหาพรมสู่ปองแต่มาดองบอบเป็ดปองดาจำแรงขยมปองบานสดับสำนัวปรสนาดอกรามข้ออมปีสดที่เวียมหาพรมสู่แถสู่วันเนี่ยน้องดอกรามนั่งนะปันธรรมะโยจะน้อยตีดอกใบตีดอกใบกึกำบัดหนึ่งชิ้นตีดอกบุญดอมไซตีดอกพรำนี่อะไรนี่ทำไมส่วนหนุ่มไทยมาดองนั่นยังเดี๋ยวตัวมาปีอังบัดเต็มอังไอ้โดยแอบหยุดติดทอเป๊กนายโยมเนาะนายโยมเนาะบ่าวมาต่อไอ้ตีต่อไอ้จำใบดักเครียปีต่อไอ้มนกงขนมลานตื่นจังบ่าวมาปีอะไรเลิกสมนู้สู้ได้เปรี้ยกมาดักกาสับแปะเลิกสู้ปังสู้เปรี้ยงยังเดี๋ยวตาเปียทากำบัดหนึ่งชุดขนมคอตีดอกใบปรุงนั่งจองสำดาวเลือไว้หายประเดิมเมื่อเพียตองเบาสายอย่างนั้นเปียคอประสนาตรองกำบัดไทยหนึ่งชุดสมนุทัยวิเศษเนียตามเมาพองอนุทัยนะสมรตเนียนิมนต์อนุโมทนีสมปบริษัทต่างอ๋อรองจำสดับประวัติแปรมหาสาวะเจียบันต่อติดสมอนุโมทนีខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា នាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា